గుడ్ మార్నింగ్ ఫ్రెండ్స్. మా దగ్గర అయితే ఫుల్ వర్షం పడుతుంది శంకర్పల్లిలో. మార్నింగ్ టైం నైట్ నుంచి పడుతుంది వర్షం. మా బుడ్డోడు అయితే ఇక ఫోన్ చూస్తున్నాడు. స్కూల్కి వెళ్ళవా చిన్ను? వెళ్ళవా? ఎందుకే? అగో వాడు కూడా ఒక ఫోన్ పట్టుకొని వీడియో తీస్తుండు. నీ ఫోనా చిన్ను అది? అవునా? మీ దగ్గర కూడా ఎక్కడెక్కడ వర్షం పడుతుందో కామెంట్ చేయండి. బాయ్ ఫ్రెండ్స్. బాయ్ చెప్పు చిన్ను. బాయ్ ఫ్రెండ్స్ చెప్పు. Please subscribe my channel.